1965년 소년의 봄. 내가 8살이 되던 해 그의 첫 겨울은 내게 유독 춥고 길었던 것 같다. 그러나 어느 해처럼 봄이 되자 햇살은 어김없이 뒷산의 응달진 곳 찬설까지 녹이며 무너진 담장 밑 초라하게 돋아난 민들레꽃을 피우고 있었다. 내가 제일 부러워했던 것 중 하나가 내게는 없었던 용이의 여동생이었다. 용이에게는 늙으신 부모님과 한참 나이차가 많아 보이는 형님 내외, 그리고 영이라는 귀여운 여동생이 있었다. 용이와는 다르게 귀티가 나 보이는 영이는 반질거리는 검은 피부에 귀 밑까지 쳐올린 단발머리를 한 또래의 시골 계집애들과는 달리 검은 머리에 분홍색 리본을 단 갈래머리와 헬스한 하얀 얼굴이 무척 신비스러워 보이기까지 했다. 늦지막히 낳은 외동딸 영이를 용이 아버지는 무척 사랑하는 것 같았다. 장날이면 매번 입고 있는 옷이 바뀌었고 늙은 아버지 품에 안겨있는 영이의 손엔 당시 간식거리가 흔치 않은 시절인데도 항상 먹을 것이 들려 있었다. 아이들은 호시탐탐 손에 들린 먹잇감을 노려보았지만 영이는 온실의 화초처럼 살인문 밖을 좀처럼 나오지 않았다. 그의 봄볕은 너무나도 따사로웠다. 들판에 아롱대는 아지랑이에 취하고 그 봄볕에 취해 눈물이 날 지경이었다. 지천 헷갈린 민들레가 어느덧 속빈 꽃 대공을 높이 치세우고 부숭부숭한 씨앗을 감싸 아는 솜털로 산들바람을 유혹하고 있었다. 살구색 원피스를 입은 영이가 오랜만에 신장로가에 나와 고개를 숙이고 살랑거리는 민들레 꽃씨를 넋이 나간 듯 내려다보고 있었다. 나도 모르게 흔해 빠진 꽃 대공을 꺾어 영이에게 내밀었다. 잠시 주춤거리던 영이는 꽃 대공을 손에 받아들고 위태롭게 흔들거리는 솜털들을 신기한 듯 눈 가까이 대고 바라보았다. 나는 영이에게 관심을 끌기 위해 민들레 솜털을 입 가까이 갖다 대고 하늘을 향해 힘껏 부러제꼈다. 날 따라 해봐. 이렇게. 솜털들은 자유로운 영혼이 되어 다음 세상을 꿈꾸려 바람에 흩어져 하늘 멀리 사라져갔다. 신이 나서 손뼉을 치며 좋아할 줄로만 알았는데 영이는 날아오르는 민들레 꽃씨들을 슬픈 표정으로 바라보았다. 울상이 된 영이가 말했다. 솜털들이 불쌍해. 하늘나라로 떠나면 다신 돌아올 수 없으니까. 영이는 솜털들이 행여 날아갈세라 조심스럽게 감싸 안고 집으로 들어가 버렸다. 나는 영이를 즐겁게 해주려고 입을 한껏 오므리고 민들레 꽃씨를 자랑스럽게 불어댔던 일이 큰 잘못이었음을 알고 곧장 후회를 했다. 그해 봄 8살 소녀는 동화 속의 한 소녀를 보았고 잠시 스쳐 지나간 그 봄날의 풍경은 오랫동안 감당하기 힘든 가슴앓이를 안겨주고 말았다. 그 후로 오랫동안 영이를 볼 수가 없었으니까. 가끔 영이 아버지가 장터거리에 한약방을 다녀오는 것만 몇 번 목격했을 뿐 예전처럼 영이를 업고 외출하는 일을 거의 본 적이 없었다. 이른 봄 입술이 파래지도록 먹어도 허기지던 참꽃은 져버린 지 오래고 그 시절 아이들에게 유일한 간식거리였던 삘기마저 봄볕이 무르익어 껍질 속에서 속살을 드러내고 있었으나 아이들은 못내 아쉬운 듯 알맹이를 까먹다가 씹히지 않는 질기를 퇴퇴하며 함부로 내뱉곤 있었다.
해질녘 막 쟁기질을 끝낸 문원에서 들려오는 개구리 소리가 처량하게 들리는 건 용인의 집에서 울려오는 단골레의 징소리 때문이다. 알 수 없는 단골레의 넋두리가 징소리에 묻혀 귀신이 곡하는 소리처럼 들려왔고 뭔가 상소롭지 않은 예감이 그날 비몽사몽 밤잠을 설치게 만들었다. 영희가 민들레꽃 대공을 들고 훅 하고 불었으나 솜털들은 필사적으로 매달려 날아가지 않자 내 입 가까이에 내밀었다. 얘 내가 한번 불어봐. 나는 힘껏 볼을 부풀려 훅 하고 불었다. 순식간에 솜털들은 하늘 높이 영희와 함께 사라져버렸다. 이른 아침부터 마당을 서성이며 야트막한 담장 너머로 보이는 영인의 집을 올려다보았지만 어젯밤 굿을 끝낸 후 인기척을 느낄 수 없었고 집 주위에는 알 수 없는 정적만이 감돌고 있었다. 봄볕이 하도 눈이 부셔 담벼락에 기댄 채 실눈을 가드라랗게 뜨고 줄곧 시선을 놓지 않고 있을 때 용이가 살인문 밖으로 뱃살을 등에 지고 호련히 신장로를 따라 우리 집 쪽으로 뚜벅거리며 걸어 내려오고 있었다. 그리고 이렇게 말했다. 어젯밤에 우리 영이 죽었다? 새벽에 우리 아버지가 항아리에 담아서 산지목 모래톱에 가져다 묻어주었어. 일전에 새끼 송아지를 낳았을 때처럼 자랑하는 투로 말했지만 용이의 눈에 맺히는 작은 이슬방울을 나는 분명히 보았다. 용이는 보리밭에 막 피어오르는 보리대를 뽑아 한껏 불어제끼더니 그것을 보리밭 한가운데로 획 하고 집어 던져버렸다. 용이가 바라다보는 윗매 쪽에는 나른한 늦봄의 아지랑이가 모락모락 피어오르고 있었다. 병치레를 자주 하던 허약한 아이, 영희는 꿈속에서만 보아왔던 아이였다. 잠깐 얼굴을 보이고 집으로 숨어들던 아이는 뒤돌아서는 그 순간부터 얼굴을 기억조차 할 수가 없었기 때문이다. 한눈에 내려다보는 중학교가 있는 마을을 넘어가는 고개에 금성 여객이 휘뿌연 먼지를 일으키며 넘어가고 있었다. 영희가 떠나간 곳은 아직 한 번도 가보지 않았던 저 고개 너머 동네보다도 더 먼 곳일까. 무너진 담장 옆 앙상한 꽃 대국만 남은 민들레 옆에서 봄볕이 너무도 따스해서 정체 모를 아련한 슬픔에 소년의 가슴을 아리게 만들었다. 죽음이란 보고 싶어도 다신 볼 수도 만질 수도 없는 것, 그리고 좀처럼 보기 힘든 어른들의 눈물을 보는 것. 영희 아버지가 작은 항아리를 지게에 지고 신장로 길을 쓸쓸히 걸어간 후로는 보고 싶었지만 다시는 볼 수 없는 영희의 얼굴이 바로 죽음이었다. 그랬다. 영희가 간 곳은 내가 갈 수 없는 나라였다. 다신 볼 수 없는 곳으로 떠나버린 영희는 항상 그랬듯이 허기진 동네 아이들에게는 무관심한 일이었다. 벼락부잔의 집 가는 길목에 아카시아 나무 잎이 무성해지는 건 여름이 오고 있다는 증거였다. 놀잇감이 없어 무료한 아이들에게 초여름의 아카시아 잎은 장난감이자 훌륭한 악기이기도 했다. 아카시아 이파리를 따서 입에 물고 숨을 힘껏 들이마시면 혓바닥에 달라붙은 이파리의 진동에 의한 떨림 소리가 처량한 악기 소리처럼 들렸다. 그것마저 실증이 난 아이들은 가까운 바다를 향했다. 바닷가 백사장은 수심이 얕고 경사도가 완만하여
아이들에게 여름철 물놀이 하기에는 안성맞춤이었다. 땀으로 젖은 몸뚱이를 바닷물 속에 풍덩 내던져 숨이 막힐 듯한 더위를 단숨에 식히리라는 생각에 아이들은 정신없이 신장로를 달려 모래톱에 다다르면 준비체조 대신 일제히 하늘을 향해 큰 대자로 누워 숨 고르기를 했다. 해풍에 시달려 한쪽으로 기울어진 소나무들이 하늘에서 빙빙 도는 것 같아 현기증이 났다. 흰 백로 한 마리가 푸드득 회를 치며 개들 쪽으로 날았다. 큰 소나무가 무성한 백사장 모래밭엔 이름 없는 무덤들이 여기저기 즐비했다. 우리 중 누군가가 갑자기 생각난 듯 팔을 벌려 누운 채로 돌아다보며 이렇게 말했다. 얘들아, 우리 영희 보러 가지 않을래? 하며 큰 소나무 밑을 가리켰다. 저기 저 큰 소나무 밑 모래를 파면 얼마 전에 죽은 영희가 항아리 속에서 잠자고 있다. 영희의 죽음을 확인하고 싶은 아이들의 얼굴에 호기심이 가득했다. 아이들은 일제히 반사적으로 몸을 일으켜 누군가가 가리키는 큰 소나무 밑을 보았다. 아이들 중 하나가 벌떡 일어나 큰 소나무 밑을 향하자 모두들 애써 용감한 척 일제히 그의 뒤를 따랐다. 까마귀 너댓 마리가 솔밭 주위를 맴돌며 까악 극성스럽게 울어댔다. 작은 항아리를 향해 아이들이 빙 둘러섰다. 우리 중 하나가 더 이상 주저하지 않고 모래를 파헤쳤고 오래가지 않아 항아리가 그 모습을 드러냈다. 그리고 곧장 항아리 뚜껑을 열어 제꼈다. 항상 조그마한 마당을 서성거리며 바깥 세상을 두려워했던 아이는 죽어서도 그 작고 답답한 항아리 속에서 웅크린 채로 그리운 악취를 풍기고 있었다. 생전 처음 맡는 야릇한 냄새는 나의 허기진 내장 속의 모든 것들을 토하게 만들었다. 나는 혼비백산하며 뒷걸음쳤다. 아이들은 그런 나를 향해 비웃음과 야유를 퍼부었다. 내게 퍼부은 아이들의 야유 때문일까? 아니면 따스한 봄볕 탓일까? 자꾸만 눈물이 났다. 하늘을 올려다보니 사방에서 피어오르는 아지랑이와 함께 민들레 솜털들이 슬픈 새가 되어 하늘로 날아오르고 있었다. 나는 눈물을 글썽인 채로 넋이 나간 듯 하늘로 오르는 영희의 환영을 올려다보았다. 영희가 나지막히 말했다. 나처럼 날아봐. 이렇게. 멀리서 반짝이는 별님과 같이 의좋게 사귀고서 놀아봐. 근데 여기 대사 부분이 조금 어색한 것 같아서 대사가 이걸 몇 번을 했었는데 어색한 여기가 좀 어려운데 이거 필요하면 좀 다시 하겠습니다. 처음에 이제 소년 부분의 대사를 한 2번씩 반복하겠습니다. 하늘엔 꽃구름이 두둥실 떠가 땅 위엔 나지랑이 실같이 피어올라.